ข้าตังหลาย ตังไพร่ฟ้าญิงจาย ขอผันผายปิ๊กคืนสู่ ยังตี้อยู่หอใจ๋ หื้อคนในไพร่น้อย ได้จื้นจ้อยเจยบาน สะหรีนงคานเจ้าแม่ บ่หันแต่พญา ก็ขอขุนนาไพร่น้อย จักต่ำก้อยมองขี ขออย่าหนีลาพราก อย่าเว้นจากเสียธรรม ขอต๋ามกำตู่ข้า อันก้มหน้าวอนขอบัดนี้เด็ดเต๊อะ เมื่อนั้นนางหน่อจั้นปะตุมมา จึงไขจ๋าตอบเล่าว่า ดูราหนุ่มเฒ่าตังหลาย เฮาบ่หมายปอกเต้า ไหว้หน้าเข้าปุรี เฮาบ่ดีใจ๋ถอย มีลูกน้อยเป๋นหมา ยามพญาโขดกา ขับเฮากว่าเร็วไว บ่หันใผสักผู้ จักมาอู้ไขจ๋า ขออาราธนาเฮาไว้ หรือบอกเต้าไท้บุญเรือง อย่าหื้อเคืองเคียวโขด กระตำโต้ษต๋นเฮา ฟังกำเขากล่าวจี๊ บ่กึ๊ดถี่ต๋ามราย เสนาหลายหนุ่มเฒ่า อามาตย์เก๊าต่างต๋า ต่างก็ไกลกาลี้กว่า บ่จวบหน้าคนใด บ่มีใผจักปาก จุผู้หากหันตัน ยามเจ้าหอจันทน์นั่งจ๊าง มากล่าวอ้างเอางาม สูป่อยต๋ามกำเต้า มาน้อมน้าวเอาเจิง ดูบ่เปิงสักหยาด สูเว้นขาดเสียธรรม ใจ๋มัวดำจุโพ บ่ห่อนฮู้ทัดถอง เวรเฮาบ่ป๋องปอกเต้า บ่ไปตี้เก่าผางก้า จุมเสนาอามาตย์ ฟังนางนาฏจะไข ยินตันใจ๋หลายแหล่ บ่จั้งแก่ฉันใด ก็มีอันแลนา อาทะ ในกาละนั้น เจ้าหน่อจันทน์นันทกุมาร หน่อโพธิญาณยอดซอย จึงกล่าวถ้อยเจียรจา ซึ่งนางปทุมมาหน่อเนาว่า ข้าแด่แม่เจ้าสายใจ๋ ข้าขอไขกล่าวอู้ต๋ามได้ฮู้ฟังมา คนนำหนามวลหมู่ อันค้างอยู่ในสงสาร จักสุขสำราญบานจื้นจ้อย หรือต่ำก้อยต๋าหล่น ย้อนวิบากต๋นสร้างไว้ ตั้งแต่ไท้ไปหลัง มาปะปังตอบสาย หื้อได้ร้ายหรือดี บุญมีปายก่อน บุญมีปายก่อน มาไล่ต้อนต่อจน ย่อมหื้อตูนป๊นจากตางตุ๊กข์ยากขี้หมอง สมใจ๋ปองใฝ่ฮอย อยู่จื้นจ้อยเจยบาน กับบาปมาปานนั้นไส้ ย่อมร้อนไหม้เคืองกา มีพยามืดบอด ไปแจ้งสอดหันใส จักหนีไก๋กล้าพรากจากวิบาก หรือมีลูกได้หนีกล้าพราก ฮ้องหื้อต้านม้างเพตา ตุ๊กข์เคืองกาหลายหลาก ก็ย้อนวิบากปาปกรรมมา จักนำแต่งใจ๊หื้อเกิดได้เป๋นไป ลูกสายใจ๋ไปรอด ตี้เจ้ายอดราศีจ๋ำเริญดี ค่ำเจ๊าได้ปอกเต้าปิ๊กคืนมา หันสองขาป้อแม่ แม้นบุญแต๊ดีหลี ขอเตวีแม่เจ้า กึ๊ดเล่าต๋ามธรรม อย่าไขกำโขดฮาว แก่ป้อเต้าปิตา แก่เสนาฮาวหาญ แก่อามาตย์คนใน โบราณไขบอกไว้ ตั้งแต่ไท้เป๋นหมาย ว่าตุ้มผ้าลายหมาเห่า คนกำเก่าจ๋าจั้งผิดกั๋น แม่จอมขวัญแต่ก่อนได้อยู่บ่อนหอคำ ย้อนบุญนำส่งยู้ หื้อได้อยู่สวัสดี นางอัคคีสนส่อ หื้อต๊าวป้อเคืองกา มีอาชญาฮ้อนไหม้ หื้อแม่ไท้สายต๋า ได้ไกลกลาก้อยกลาด จากผาสาทหอคำ ย้อนเป๋นปาปะกรรมแต่ไท้ อันแม่ได้กระตำมา บัดนี้นา ผละบุญบาปอันขนาบต่อจ๋น ถ้าหล่นไม้หมาดก็เสี้ยงขาดสูญหาย บุญจิ่งก๋ายมาไกล จักหื้อแม่ไท้อยู่สวัสดี แม่อย่าหนีหลีกเว้น หลบจากเส้นบุญกรรม ขอต๋ามกำตี้ลูกหล้า อันไหว้หน้ามาอู้จาใค่ ขอเร็วไวปิ๊กปอกเต๊า ไปเป๋นเจ้าผางกา ขอสายต๋าเจ้าแม่อย่าได้โขดแก่คนใด บ่มีใผจักอาจตัดหื้อขาดจากเวรกรรมแลนาแม่เหย ในกาละนั้นเล่านางหน่อเน่าปทุมมา ฟังกำจ๋าโอกาสของลูกน้อยนาฏสายใจ๋ แล้วก็บ่จ๋าไขตอบถอย น้ำต๋าย้อยเป๋นสาย ขดคุยคายเข้าใก้ ขาบตี๋นต๊าวไท้จุลนี แล้วก็ไขว่าตี้ตันเล่าว่า ข้าแด่เจ้าหอใจ๋ กำอันใดจ๋าถ้อยอันข้าน้อยใค่จ๋า ขอคุณนาผายโผด อย่าหื้อเป๋นโต้ษโตยไป กำอันใดล่วงแล้ว ขอเต๊าต๋นแก้วคุณนางดวางลาปงขาด อนุญาตวางต๋าม กันไขกำเมี้ยนแล้ว นางหน่อแก้วโสภา ก็คุดตี้เก่านั่งกับลูกเต้าสายใจ๋ บ่จ๋าไขกล่าวอู้เต้าดักอยู่ฉันดี ก็มีอันแลนา ราชาตัสมา วัจนัง สุตวา อันว่าพญาจุลนีธิราชยศยาว ฟังนางกล่าวตูลสา มีใจ๋บานจื้นจ้อย หายต่ำก้อยมองขี ฮู้ความดีแจ้งจอด หันเสี้ยงรอดความใน จิ่งเร็วไวปงขาดแก่อามาตย์เสนา ว่าดูราเสนาอามาตย์เหยมวลหมู่ อันนั่งอยู่ตวยกั๋น จุ่งเร็วปันฟั่งฟ้าวไปสู่ดาวปุรี แล้วรีบตี๋กองสัญญา ไขว่เจ้าไขว่เสียงเวียงใจ๋ หื้อเจ้าไตไพร่น้อยได้ฮู้ตี้ถ้อยกิริยา หื้อแต่งดาต่างต๋ายต่างไต่ พร้อมเสียงไขว่สับปัน หื้อปากั๋นมวลหมู่มาพร้อมอยู่เรือนหลวง เล่นปั่นป่วงจุอย่างต๋ามอันตี้ใผจ้างของใผของมัน เถิงยามวันพุ่งเจ๊า จักแห่สี่เจ้าคำจายกับนางบุญภายปทุมมายอดซอย จากนาวาตี้อยู่เข้าไปสู่เวียงใจ๋ สูจุ่งไวแต่งไว้หื้อพร้อมไขว่จุประก๋าน เสนาหารห้าวหาญตังอามาตย์คนนาย ต่างก็มีใจ๋จื้นสู้โห่ร้องอยู่เนืองนั้น แล้วเร็วปันรีบห้าวต๋ามอาชญาเต๊าจุประก๋าน พระภูบาลธิราชก็ลานางนาฏปทุมมาตังปุตตาหน่อเนา แล้วปอกเต๊าเข้าปุรีก็มีอันแลนา ปูนันติวาเส กันวันลุนรุ่งเจ๊า คนหนุ่มเฒ่าหญิงจาย เสนาหลายและอามาตย์ พราหมณาจารย์เศรษฐี คหบดีน้อยใหญ่ มาพร้อมไขว่ตวยตังปวง เต๋มข่วงหลวงเจ้าฟ้าตัดตี้นาหอใจ๋ ต่างก็มีใจ๋จื้นสู้โห่ร้องอยู่นั้นเนือง ปานดั่งเมืองใหญ่กว้างจักแตกม้างเปปัง ก๋องใจ๋ดังคะคืน สนั่นปื้นธรณี กัญญากัณฑ์ยามดีมารอด ต๋นต๊าวยอดมุนี ก็หื้อเสนาบดีผู้เฒ่าอามาตย์เก๊าต่างต๋า นำโยธาน้อยใหญ่ตังไพร่ไตรญิงจายได้ผันผายกล้าพาก ออกไปจากเวียงใจ๋ หื้อไปแวดล้อมแหนแห่อ้อมนำมา นังโยธาหนุ่มนาว กับสี่เจ้าคำจาย คนตังหลายน้อยใหญ่ ฟังต๊าวไท้ไขปัน ก็ปากั๋นกล้าพาก ออกไปจากปารา คนนำหนาใหญ่น้อย ผ่อเป๋นถ้อยเป๋นสาย จ๊างปังปายได้แล่นมา แม้ม้าแก้วแก่นสะเส้นสะสน จุมริปนเป๋นแถวเป๋นอ้อย แกว่งจ้อน้อยตุงใจ๋ ผ่อดูไหลจะจืด ฝนฟุ้งมืดบางวัน กั๋นผายผันไปรอด เถิงตี้จอดนานาวา ก็ราธนาบ่จ๊ายังนางหน่อลาปทุมมา กับสี่ปุตตาลูกกวาง ขึ้นขี่จ๊างมงคล เปื้อถอยหนปิ๊กปอกเต้า ไหว้นาเข้าปุรี ก็มีหั้นแลนา ตี้ภารตะโล ส่วนสี่บุญมีปี้น้อง ก็ป่าวร้องยักขา อันตี้ตวยมาบ่น้อย มี 200 เป๋นหมาย หื้อกับก๋ายแถลงเปต เป๋นคนอยู่เขตเวียงใจ๋ โยธาในยักขาบ่ได้จ๊าเร็วปัน เขาก็ปากั๋นก๋ายกับเปต วรรณวิเศษเหลือหลาย เป๋นคุณจายลูกไต พร้อมเสียงไขว่สับปัน แล้วก็ปากั๋นแวดเฝ้าแห่แห่เจ้าบุญนา จากนาวาใหญ่กว้าง ขึ้นขี่จ๊างมงคล เปื้อถอยหนปิ๊กปอกเต้า ไหว้นาเข้าเวียงใจ๋ โยธาในยักษ์ใหญ่ อันกับเปตได้เป๋นคน มีตั๋วมีต๋น อันงดงามอาจ พรรณพิราชเปิงแป๋ง เตียวแอบแฝงตี้ไก๋ ขี่จ๊างใหญ่ไปสาร โยธาหาญอามาตย์ ปัจจานาราชญิงจาย ใผบ่หมายจักฮู้ว่าเป๋นยักษ์อยู่ดงตาล เขาปากั๋นหันหลายหลาก พ่องอ้าปากไขจ๋าว่า จุมโยธาสี่เต้ามาจากด้าวแดนไก๋ เป๋นฉันใดนั้นเล่า บ่หนุ่มเฒ่าเสมอกั๋น หน้าต๋ามันว่าว่อง วรรณะผ่องมีสรี มาปุ๋นดีใค่ได้เอาไปไว้เป๋นเขย หน้าปุ๋นดีเกยบ่น้อย งามจื้นจ้อยเปิงเปา จุมหมู่สาวและแม่ฮ้าง แลต๋าข้างเป๋นสาย ส่วนจุมพายยักษ์เปต อันก๋ายกับเปตเป๋นคน เตียวสะสนตวยหมู่ เขาก็อู้จ๋ากั๋น ว่ากั๋นเจ้าจอมธรรมหน่อเนา บ่เป๋นเก๊านำปน จุมหมู่คนหลายหลาก เตี้ยงเข้าปากเฮารา เขาได้จ๋าเล่าไว้ว่า คนโลกใต้ญิงจาย จิ๊นมนุษย์นี้หลาย นาวานนักแก่ จักมีแน่ฉันใด กึ๊ดกึ๊ดไปคันปาก กูนี่อยากลองจาบ ยักษ์ปุ่มลามหลายหมู่ เขาอู้ฟู่จ๋ากั๋น มีหลายอันหลายอย่าง มีต่างๆ นานา ก้อยไก่กาไต่เต้า ตวยคนหนุ่มเฒ่าญิงจาย โยธาหลายอันหมื่นจุผู้ จื้นเจยบานแห่นางนงคราญ ยอดซอยงามจื้นจ้อยปทุมมา กับสี่ปุตตายศยาวเข้าสู่ดาวเวียงใจ๋ กันว่าไปรอดแล้ว ต้าวต๋นแก้วจุรณี ก็หื้อเสนาบดีผู้เฒ่าอามาตย์เก๊าตังต๋า พราหมณาจาผู้ฉลาด ตังนักปราชญ์อาจ๋ารย์ นำนางนางนงคราญหน่อเนา กับสี่เจ้าคำจาย รีบผันผายย้ายบาทขึ้นผาสาท ก็มีอันแลนา กันนางปทุมมายอดซอยกับสี่ลูกน้อยสายใจ๋ เสนาในอามาตย์พราหมณาจารย์และเศรษฐี คหบดีตังหลายมาพร้อมบัวละมวล กาละควรมาไขว่ ยามเลิกได้ตึงตัน เจ้าหอจันทร์จุรณีธิราช พร้อมอามาตย์เสนาปโรหิตาหนุ่มเฒ่า อันเวทเฝ้าแหนกั๋น ก็ปากั๋นอภิเษกอดิเรกมงคล ยกยังต๋นนางนาฏพรรณพิราชปทุมมา หื้อเป๋นจายาดังเก่า คบไขว่เล่าสองตี๋ ต๋ามประเพณีแบบเบารอยรีตเก่าโบราณ กั๋นปริโยสารเมี้ยนแล้ว ต้าวต๋นแก้วจุรณีก็ไขว่าตี้ปงขาด ยังห้องราชเวียงใจ๋ หื้อสายใจ๋ลูกเต้าได้เป๋นเจ้าแตนเมือง ว่าดูราสี่บุญเรืองเหยน้อยหน่อ จุ่งจักแตนป้อเป๋นพญา หื้อประจาไพร่น้อยได้จื้นจ้อยสุขเจยบาน สี่กุมารหน่อเนาจึงก้มเกล้าตูลสาว่า ข้าแด่พระปิตาเอ๋ย ยศใหญ่ ลูกบ่ใฝ่พระสงฆ์ จักแตนองค์ป้อเต้า นั่งผาบดาวเวียงใจ๋ คนแดนไก๋บ่ฮู้ จักกล่าวอู้ติฉินนินทา ว่าข้าปุตตาฮึกหยาบมาขนาบผจญ ยังเต้าต๋นเป๋นป้อ แล้วสืบต่อเสวยเมือง ความขีเคืองบ่น้อย เตี้ยงจ่องห้อยหอระไทย ขอจอมไตรป้อเจ้าอยู่เป๋นเก๊าปาลา ดังเดิมมาเมื่อก่อน ข้าน้อยอ่อนตังหลาย จักขงขวายอยู่ใก้ จูจ้วยใจ๊กระตำก๋าน แม้นศึกหาญอาจกล้ามาต่อต้าเบียนขวี ลูกยินดีเข้าผาบ หื้อศึกหยาบหนีไก๋ หื้อจาวไตไพร่ราชดังอามาตย์เสนา ตังพญาป้อไท้หายหม่นไหม้หมองผาน ได้สุขเจยบานเตี้ยงเต้า ตุ๊กค่ำเจ๊าคืนวาน เจ้าหอจันทร์จุรณีธิราช ฟังถ้อยวาดกำจ๋า อันปุตตาหน่อเนา หากต้านเล่าจะไขคะนิงใน ชั้นถี่ย่อมแม่นตี้ต๋ามกำ เจ้าหอคำก็บ่ปากตี้แต๊ หากหันต้านแล้วก็ป๋งปานคงขาด หื้ออามาตย์เสนาตังประจาตังหลายมวลหมู่ ก็มีด้วยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุยังจ๋ำปาสีตน ผก 11 ก็บังคมสมเร็จสดี พระธรรมเตสนาเรื่องจ๋ำปาสี่ต้น ต๋อนตี้ 11 ได้เตสน์เตสนาไปแบบปื๊นเมืองเหนือ ก็จบลงเปียงแค่นี้ ปอออกศรัทธาญาติโยมตังหลาย ตี้ได้เตสน์เตสนาแบบปื๊นเมืองเหนือจบลงไป ก็ปอจะสรุปใจ๋ความ เปื้อจะหื้อเข้าใจ๋ง่ายๆ หลังจากตี้พญาจุลนีได้ปบปะกับลูกตังสี่ ได้ต๋าแจ้งหันจริง ได้ฮู้ความจริงตี้นางอัคคี ผู้เป๋นอามเหสีเก๊า ทุกสิ่งทุกอย่าง แล้วพญาก็ได้ลงโต้ษลงทัณฑ์แก่นางอัคคีไป นางก็ได้ฮับกรรมตี้ก่อไว้ ส่วนต๋นป้อพญาจุลนีก็ยอมฮับว่าป้อเป๋นคนขาดสติปัญญา บ่ได้พิจารณาเถิงถี่เถิงถ้วน ไปฟังกำจุกำหลอกของนางอัคคีผู้ใจ๋บาป ป้อพญาจุลนีก็อู้กับลูกตังสี่ว่า โอ้ แม่เจ้าก็บ่ฮู้ว่าไปไหนบ่าเดี่ยวนี้ ความจริงแม่เปิ้น ลูกตังสี่เอามาไว้ในเฮือละ เปิ้นไปปะต๋อนเมื่อเจ๊า ก็เลยเอามาไว้ในเฮือ ได้ตกแต่งไว้เป๋นดีเป๋นดัก ได้อาบน้ำ ได้ประดับประดาด้วยสร้อยสังวาลต่างๆ ละลูก ทีนี้ป้อพญาจุลนีต๋อนแรกก็บ่ฮู้ว่าไปตวยหานางปทุมมาตี้จ่าเลี้ยง ตี้เอาเป๋นจ่าเลี้ยงหมู โอ้ บ่ฮู้ว่านางไปไหน แต่ตี้จริงลูกตังสี่เปิ้นปาไปไว้ในเฮือแล้ว ก็เลยกั๋วโต้ษ กั๋วเกิดศึกสงคราม ตี้ต๋อนแรกหาว่ามีคนมาแย่งชิงเอานางปทุมมานะ ก็เลยเอานางนาฏสนมแต่งตั๋วอย่างดีลูก เอาไปแตนนางปทุมมา นันทกุมารบอกว่า โอ้ อันนี้มันบ่ใจ้นางปทุมมาตี้หายไป ลูกได้ฮับไว้แล้ว ความจริงแม่ปทุมมาอยู่ในเฮือแล้ว ลูกตึงสี่ก็ได้นำเอาแม่ปทุมมาออกมาหาป้อพญาตี้ศาลา ออกมาหาป้อพญาจุลนีตี้ศาลา พญาจุลนีหันนางก็ อู้ ดีอกดีใจ๋ นางงามเหลือเก้า โอ้ อู้แก่นางว่า นาง ข้าต้องขออภัยเน่อ ขออย่ายกโต้ษหื้อแก่ข้า ตี้ทำไปก็เพราะต๋ามืดต๋ามัว บ่ได้พิจารณาเถิงเรื่องตี้จริงตี้เกิดขึ้น ก็ข้าก็เพิ่งมาฮู้จากลูกตังสี่มาเล่าหื้อฟัง ขอนางอย่าได้โขดได้เกลียดแก่ข้าเน่อ บัดนี้ข้าก็ได้ยกบ้านยกเมืองหื้อแก่ลูกได้ปกครองแล้ว ขอนางจุ่งกลับมาเป๋นเตวีเหมือนเก่าเหมือนเดิมเน่อ เปื้อหื้อจาวประจาได้มีความสุขเจยบาน ต๋อนแรกนางปทุมมาตึงบ่ยอม ยังมีความโขดความเกลียด โอ้ ต๋อนตี้ได้ไล่ข้า ได้ไล่ข้าเหมือนหมูเหมือนหมา หื้อไปเป๋นจ่าเลี้ยงหมู บ่มีใผมาอินดูข้าเลย เสนาอามาตย์ก็บ่มีใผมาวิงวอนข้าเลย มีความบ่ปอใจ๋ตี้พญาขับไล่ไสส่ง น้อยอกหมองใจ๋จาวประจา หลังจากตี้พญาจุลนีวิงวอนขอ นางก็บ่ตกลง หลังจากนั้นเสนาอามาตย์ประจานาราษฎร์ก็ขอแถมละ เอามาขันดอกมาขอ ก็บ่ นางก็ตึงบ่ฮับ โอ้ นางใจ๋แข็งนักแค่ ตึงบ่ยอมไปเป๋นพญานางมเหสีของพญา ทีนี้สุดท้ายแหละ เจ้านันทกุมารอันเป๋นลูกหล้า ก็ขอวิงวอนต่อแม่ โอ้ แม่เหย ขอหื้อหันกลับบ้านกลับเมืองเต๊อะ ขอหันก็กับลูกกับหลานกับลูกเต้า ถ้าบ่อั้นไปหน้าเนี่ย ลูกก็จะได้เป๋นกำพร้า ป้อแม่อยู่คนละตี้คนละตาง หื้อปิ๊กคืนดี ขอปิ๊กเหมือนเก่าเหมือนเดิมเน่อแม่เน่อ ลูกก็วิงวอนกับแม่ แม่ก็ใจ๋อ่อนเฮย แม่ก็ตกลง กลับไปเป๋นมเหสีกับพญาจุลนี แม่ตกลง เมื่อตกลงกั๋นอย่างอี้แล้ว พญาก็สั่งหื้อตี๋ก๋อง ตี๋ก๋องใจ๋ บอกแก่เจ้าปัจจาตังหลายได้ฮู้ว่าวันพูกนี้ เฮาจะตั้งขบวนแห่ยังนางจุล นางปทุมมา พร้อมด้วยลูกตังสี่เข้าบ้านเข้าเมือง ตั้งขบวนจ๊างขบวนม้า พร้อมด้วยมีงาน 7 วัน 7 คืน พวกศรัทธาญาติโยมตังหลาย ดีอกดีใจ๋ เฉลิมฉลองอภิเษก หื้อนางปทุมมาได้เป๋นอัครมเหสีครั้งตี้สอง ส่วนลูกตังสองก็บอกป้อว่า เออ ป้อจะมอบบ้านมอบเมืองหื้อ ก็ยังบ่ฮับเตื้อ เดี๋ยวเจ้าบ้านเจ้าเมืองเปิ้นจะว่าลูกมาชิงมาแย่งมาชิงเอาต๋ำแหน่ง ปานปกครองบ้านเมือง ก็ขอหื้อป้อได้ปกครองไปก่อน ลูกก็จะขอจ้วยป้อจ้วยแม่ต่อไป เถิงจะมีศึกสงคราม ลูกก็จะมีอยู่ตวยป้อตวยแม่ เรื่องราวจ๋ำปาสี่ต้นต๋อนตี้ 11 ก็จบลงเพียงแค่นี้ ปอออกศรัทธาญาติโยมตังหลาย ก็หื้อติดต๋ามฮับฟังพระธรรมเตสนาเรื่องจ๋ำปาสี่ต้นต๋อนต่อไปในโอกาสข้างหน้า สำหรับวันนี้เวลาตี้เหลือ ใผจะโทรมาอู้มาจ๋า โทรมาตี้ 081 289 8992 เนาะ ปอออกศรัทธาญาติโยมตังหลาย 081 289 8992 ปอออกศรัทธาญาติโยมตังหลาย มีต๋อนนึ่งตี้ลูกตังสี่ได้เขียนลายสาร ได้เขียนลายสารบอกหื้อป้อว่า เออ ต๋อนตี้ป้อหลับอยู่ เขียนลายสาร เขียนหนังสือฝากไว้เป๋นปริศนา เจริญปอน ครับ กราบไหว้สาครับ ต้านพระครู เจริญปอน ป้อบุญธรรมเนาะ ครับผม ฟังชัดเจนดีเนาะ ตี้บ้าน ชัดเจนดีครับ อ๋อ ขอบคุณเน่อ ฝนตกก่อ ติดต๋ามอยู่ตลอดเน่อ ฝนตกก่อ ป้อบุญธรรม เออ แต่ว่าก็วันนี้บ่ตก แต่ก่อนนั้นตกตึงวันก็ อ๋อ ก็เหมือนกั๋นนะ เหมือนกั๋น อ๋อ ป้อบุญธรรมสบายดีเนาะ สบายดีเนาะ โอ้ ก็สบายดี ป้อบุญธรรมก็สบายดีเนาะ ครับผม สบายดีเหมือนกั๋นกู้คนครับ โอ้ ดีละ ดีละ บุญฮักษาเน่อ ครับ เจริญปอน ครับ ไหว้สาครับ ป้อบุญธรรม บ้านโป่งหนอง เวียงป่าเป้า จังหวัดเจียงฮาย ก็มาเป๋นสายแรกในเจ๊านี้ ดังตี้ลูกตังสี่ได้เขียนลายสารบอกว่า ป้อได้นำเอาแก้วอันบ่มีก้ามาปก มาอยู่ เจริญปอน เจ้า ไหว้สาเจ้าต้านพระครู โทรมาจากไหน โทรมาจากแสนพรหมเจ้า โอ้ แสนพรหม ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดี ตังแม่วาง โอ้ เจ้า แม่วาง ดีใจละ ฟังชัดเจนดี เจ้า เออ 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 แต่อนุโมทนาสาธุเน่อ ต้านพระครูเจ้า เออ ฟังไปเรื่อยๆ เน่อ เจ้า เจ้า เออ เจ้า เจริญปอน โทรมาจากไหน จากเมืองสาน่านเจ้า โอ้ เวียงสา เวียงสานี่ฟังชัดเจนดีก่อ ต๋อนนี้ชัดเจนดีเจ้า โอ้ เจ้านี่ฟังชัดเจนดีเนาะ เจ้า โอ้ ก่ำลังเข้มข้นเนาะเจ้าเนาะ ก่ำลังม่วนเนาะเจ้า เมื่อก่อนฟังมาก่อ ฟังเจ้า ฟังอยู่ตลอดเลยเจ้า ฟังอยู่ตลอดเนาะ เจ้า อ๋อ ขอบคุณเน่อ เรื่องต่อไปอยากใค่ขอต้านพระครูว่า เป๋นเรื่องเจ้าสุชนนางมโนราได้ก่อเจ้า โอ้ ยังผ่อกั๋นเน่อ จะไปเซาะผ่อกั๋นเน่อ เจ้า เจ้า เจริญปอนเน่อ เจ้า ไหว้สาเจ้า เจริญปอน เจริญปอน กราบไหว้สาเจ้าต้านพระครู แม่ฟังอยู่เด้อ โอ้ เสียงนี่หายไปเมินนั่นน่ะ เจ้า บ่ตันเตี้ยน่ะเจ้า โอ้ เสียงนี่หายไปเมินนั่นน่ะ ต้านพระครูสบายดีก่อเจ้า เออ สบายดี ตังนาทรายฝนตกก่อ ตกทุกวันเจ้า ตกทุกวันก่า โอ้ จุ่มเย็นดีเน่อ เจ้า แต่ฝนตกว่า เออ ก็ตกเหมือนกั๋นน่ะ ตกเหมือนกั๋นน่ะ บ่อนว่า 2-3 วันก็ตกนี่ก่า เจ้า ตะวาก็ตกเจ็ดนัก อั้นกา เจ้า โอ้ แม่ซ้อนสบายดีเนาะ สบายดี ไม่กิ๋นเจเนาะ โอ้ ดีละ ดีละ กิ๋นเจตลอดเนาะ เจ้า โอ้ แม่กราบไหว้สาท่านพระครูเด้อ เออ เห็ดถอบมีก่อแม่ซ้อน เอ๊ะ มันก่ำลังจะออกลูกก้าฮอนเต็มบ้านเนาะ เออ ขอบคุณเน้อ ขอบคุณเน้อ เจ้า เจริญพร ไหว้สาเจ้า เจ้า เจ้า แม่ซ้อนนาสายลี เจริญพร เจ้า ไหว้สาเจ้า ท่านพระครู โอ้ ตังหนองผ้าขาวฟังชัดเจนดีก่อ วันนี้บ่ชัดเจ้า ฮะ ได้ยินหน้อยเดียววันเนี้ย ฟังจากตี้ไหน น้ำบ่อหลวงเจ้า โอ้ ฟังจากน้ำบ่อหลวง โอ้ ทุกวันเนี้ยจะได้ชัด วันนี้บ่ชัดเลยวันเนี้ย เออ มันอยู่ตี้อากาศแหมกำ แต่แม่น โอ้ เจ้า ตังหนองผ้าขาวฟังตี้น้ำบ่อหลวงเปี้ย ตัง เจ้า ตังไอ้ 98 เนี่ยบ่ค่อยดี เนี่ยบ่ได้เปิดเตื้อเนาะ เปิ้นยังบ่เปิดเลยเจ้า เออ ถ้าเปิ้นเปิดจะได้ฟังตังปู๊น ก็น่า เออ ลำบาก ตังหนองผ้าขาวนี่ลำบากหน่อย เจ้า เออ ขอบคุณแม่หลวงเน้อ เจ้า ให้กำลังใจ๋ด้วยเจ้า เออ เจริญ เจ้า พร แม่จัน สบาย เจริญพร เจ้า ไหว้สาเจ้า ท่านพระครู ฟังชัดเจนดีเนาะ ตังตะก๋านน่ะ โอ้ ชัดเจนดีเนาะ ฝนตกก่อตะก๋านน่ะ เออ เมื่อวานนี่มันตก ตกวันก่อนนั่น เหมือนกั๋นเฮ้ย หายไปวันวานนี่หายไป ใจ๋ดีมันเย็นว่าโทษนะ โอ้ เย็นสบาย จันสบาย ใก้จบแล้วนะ โอ้ หมู่นั้นยังมีแหมหลายอยู่นะ จ๋ำปาสี่ต้นนี่ยาวนั่นน่ะ เออ ยาวนักแก่ ม่วนดีเนาะ ยาวนักแก่ ออกกันนะ มันจะมีกี่พวก มันได้จ้า ใจ๋ฟังอยู่มันจบปุ้นเนาะ ม่วนดี เออ อาจ๋ารย์สบายดีเนาะ เจ้า ต้านก็สบายดีเนาะ ก็สบายดี สบายดี ช่วงนี้สบายดี บ่ได้ไปตางใดตะ เออ ช่วงนี้ก็จะอยู่บ้านใผบ้านมันตะกะ ตุ๊เจ้าว่าบ่ได้ออกวัดไปตางใดเนาะ เออ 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 แต่มาอดเอาให้กำเนาะ อ่ะกะ ไหว้สานะเจ้า เจริญปอน บุญรักษา เจ้า แม่จันบ้านตะก๋าน ก็ได้โทรมาอู้มาจ๋า มีลายสารตี้เปิ้นบอกว่า เอาแก้วอันบ่มีก้ามาไว้กับบ้านกับจอง แล้วเอาแก้วอันมีก้า เอาขว้างเอาทิ้งไป ได้ลายสารเป๋นปริศนา ได้เตื๋อนยังป้อพญาจุลนี เอาคนบ่ดี เอาคนกาลกิณีมาอยู่กับบ้านกับจอง ทำหื้อบ้านจองหอเฮือนบ่เจริญรุ่งเรือง ฮิบ่มาก๊าบ่ขึ้น มีแต่เรื่องแต่ราว หมายถึงเอาคนทุศีลทุธรรม เอาคนตี้บ่มีศีลมีธรรมมาอยู่กับเป๋นกู้เป๋นกิมอย่างเงี้ย ทำหื้อครอบครัวบ่เจริญรุ่งเรือง ดังนั้นพญาจึงได้ฮู้คิงมีต๋าแจ้งต๋าสว่างขึ้นมา ก็ด้วยอาศัยตี้ลูกตังสี่ได้มาเล่าหื้อฟัง ก็ถือว่าป๊นกรรมป๊นเวรของลูกตังสี่ แต่กรรมเวรนั้นจะมีติดต่อไปหรือไม่นั้น ก็ก้อยติดต๋ามฮับฟัง มันก็ต้องมีอยู่อะ ไอ้กรรมมันก็ต้องมี เถิงจะป๊นกรรมบางช่วงบางต๋อน แต่บางตี้บางครั้ง